హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు టెక్ తెలుగు ఛానల్. ఫ్రెండ్స్, మన మొబైల్లో కస్టమ్ రింగ్ టోన్స్ ఎలా సెట్ చేసుకోవాలి? కస్టమ్ రింగ్ టోన్స్ అంటే ఫ్రెండ్స్, మన మొబైల్లో డిఫాల్ట్గా వచ్చే రింగ్ టోన్స్ కాక మన ఓన్ రింగ్ టోన్స్ ఎలా సెట్ చేసుకోవాలో దాన్నే మనం కస్టమ్ రింగ్ టోన్స్ అంటాం. సో మన మొబైల్లో కొన్ని మొబైల్స్లో కస్టమ్ రింగ్ టోన్స్ సపోర్ట్ ఇవ్వవు ఫ్రెండ్స్. సో అలాంటి మొబైల్స్లో మనం కస్టమ్ రింగ్ టోన్స్ ఎలా సెట్ చేసుకోవాలో ఈ వీడియోలో చూపిస్తాం. ఫ్రెండ్స్, ముందుగా నా ముందు ఉన్నది ఒక సిలికాన్ మొబైల్ ఫ్రెండ్స్, సిలికాన్. సో ఈ మొబైల్లో మనకి కస్టమ్ రింగ్ టోన్స్ అనేది సెట్ కావు. సో మనం ఎలా సెట్ చేయాలో ఈ వీడియోలో చూద్దాం. సో దానికి మనం సెట్టింగ్స్ ఓపెన్ చేయాలి. ఫస్ట్ మీకు చూపిస్తాను. సెట్టింగ్స్ ఓపెన్ చేసి ఇక్కడ సౌండ్ నోటిఫికేషన్లోకి వెళ్ళాలి ఫ్రెండ్స్. వెళ్ళాక ఇక్కడ కనిపిస్తున్న ఈ మార్క్ని ప్రెస్ చేయండి. జనరల్ సెట్టింగ్స్ ప్రెస్ చేశాక ఇక్కడ ఫోన్ రింగ్ టోన్ ఉంచడం దాని మీద ట్యాప్ చేయండి. ఇక్కడ మనకు చూసుకున్నట్టయితే ఓన్లీ ఫోన్తో వచ్చిన డిఫాల్ట్ రింగ్ టోన్స్ మాత్రమే ఉన్నాయి. సో మనకి ఇష్టం ఉన్న రింగ్ టోన్స్ని సెట్ చేసుకోవడాన్ని కస్టమ్ రింగ్ టోన్స్ సెట్టింగ్ అంటారు. సో అది ఎలా సెట్ చేయాలో ఈ వీడియోలో చూపిస్తాను. ముందుగా మనం దానికి ఫైల్ మేనేజర్ ఓపెన్ చేయాలి ఫ్రెండ్స్. ఫైల్ మేనేజర్ ఓపెన్ చేసి మనకు కావాల్సిన సాంగ్ని మనం సెలెక్ట్ చేసుకోవాలి. సెలెక్ట్ చేసుకొని కట్ ప్రెస్ చేయాలి. కట్ ప్రెస్ చేసి ఒక ఫోల్డర్ క్రియేట్ చేయాలి ఫ్రెండ్స్. ఆ ఫోల్డర్ పేరు మనం రింగ్ టోన్స్ అని పెట్టాలి. RIN రింగ్ టోన్స్ అని సెట్ చేయాలి. రింగ్ టోన్స్ అని సెట్ చేసి ఇందులో పేస్ట్ చేయాలి. ఇందులో పేస్ట్ చేసి మనం సెట్టింగ్స్లో చూసుకున్నట్టయితే మనం ఇంతకుముందు సెలెక్ట్ చేసిన సాంగ్ అక్కడ వస్తుంది. అక్కడ నుంచి మనం సెట్ చేసుకోవచ్చు. ఇక్కడ నుంచి మనం సెట్ చేసుకోవచ్చు. ఇంతకుముందు సాంగ్ ఇది. సో ఇది మనం అదే సాంగ్ని మనం సెట్ చేసుకోవచ్చు. సో ఒకవేళ ఫైల్ మేనేజర్ ఈ ట్రిక్ పనిచేయకపోతే ES ఎక్స్ప్లోరర్ ఫైల్ మేనేజర్ ఉంటుంది చూడండి ఫ్రెండ్స్, ప్లేస్టోర్లో దొరుకుతుంది. అది డౌన్లోడ్ చేసుకొని ఇదే ప్రాసెస్ చేస్తే తప్పకుండా వర్కౌట్ అవుతుంది. సో ఫ్రెండ్స్, నా వీడియో కనుక నచ్చినట్టయితే లైక్ బటన్ ప్రెస్ చేయండి, షేర్ చేయండి, అలాగే నా యూట్యూబ్ ఛానల్కి సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.